చెప్పండి యశ్వంత్ పట్టుకో 390 అంటే మామూలుగా ఉండకూడదు జరుకో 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 నో ఓ అనో హాయ్ హాయ్ జరుకోనా మన టాస్క్ వచ్చేసి ఇక్కడ కట్టవాలి ఇప్పుడు ఓ ఓ ఓ గైస్ ఎట్లా అనిపిస్తుంది చెప్పండి हेलो हाय गाइस वेलकम बैक टू यूट्यूब चैनल राइडर सलमान अंदर अंदर बहुत आई होप बहुत मनक मल्ल कामेंट वनमेंट चयबोना ब्रो मे वेहिकल आर फाइव कदा दाक लो बजेट सौंड चेंजे मन कामेंट लो बजेट आर फाइव बीटिंग मार्च बोतना वीडियो स्कीप वीडियो हलचल दीबोना इंक नेक्स्ट चेंज तरह सौंड नचते मत कमेंट बालेपना कामेंट लेट एट्ला मोतम व्लाग कल सो गाइस इपड़े गोप्रे वीक प्रेजेंट यमहा शोरूम दी फस्ट्रोल पट्टे मैं एक्तना मोतम वेलते चता 310 पटक 310 310 गैस इपड़े मैं पेट्रोल पट्टे इपड़े मैं स्पेर पार्ट्स कोसम वेलबोना एयर फिल्टर अच्छे कदा मैं फ्रेंड मेकानिक षापे कदा फिल्टर अच्छे तीसको मैं फ्रेंड का फिल्टर अच्छे चेंज सो दिन बीटिंग एट्लोद विपोना चपे का ब्रो नीन प्रति कामेंटा का कुछ लेट अवदे चाल कामेंट्स वस्ताई कदा सो आ कामेंट कामेंट मन प्रति कंफर्म कामेंटी कामेंट प्रति सो इंकोटे ने मेकानिक षाप का कदा मंकोट चप्पन मरचिपया इकड़े लिवर गार्ड चूस्त कदा इट सैड लूज इदे नीचे जोबलते पेको एट्लो मन मेकानिक षाप का कदा अदी को टाइट चेप्चे नैन सो पोन सारे नैन शोरूम वेहिकल कदा 12K पैन पेटा अमौंट नैन अनसाटिस्फाई चुप्तना कदा निजें 12K पैन पेटना बंड अदे सौंड वस्तान बीटिंग अट्लते वस्तान चूँ विनी चपंडी एट्लो बीटिंग आरन फाइव वेहिकल बीटे का असल नैन एक्सलेटर अच्छे इच्छी चूपा इयरफोन अच्छे यूजी बीटिंग एट्लो चपंडी चूसर कदा दीन बीटिंग असल का दाने कोसमें मैं अनसाटिस्फाई अन्ट इकड़ू हेवी ट्राफि उ पर्वे आरटीसी का ओ ओ ओ नैन रेस्पासीबिटी तस्कटन अड़ेन तरह रेस्पी प्रॉब्लम अच्छे रेटिफाई अवटे अंत मनी पड़ता सर सैकंड टाइम अच्छे पेटी चुदी नैन वेटना सैकंड टाइम अच्छे पेटी चूं नैन पेटन तरह रेटिफाई अच्छे रेटिफाई लेदे इंका मैं जैसे मैं जैसे तरह अंत मनी पेट तरह यानी वेस्ट का इंका इन नैनचे फिल्टर का चेंज मटक सौंड तग्पे आलमोस्ट ना नाइस अल्पी वेरे बीटिंग अच्छे वस्तु चूदा ने सत्य वेहिकल चूसान अभी ना वेहिकल के अच्छे एट्लो चुदा ना वेहिकल को प्रॉब्लम अच्छे उदा फिल्टर अच्छे तस्को षाप के मन अच्छे वे स्मार्ट बाइकर्स मोहम्मद ब्रो के अच्छे इंका चपले नस्ना अनएक्सपेक्टेड वस्तान नैन वीआरसी का लफ्ट वस्ते रोड एंड उठा षापू लास्ट वीडियो चूप्चा नैन प्रति पार्ट अटी फ्रेंड्स अच्छे वस्तार इकड़े चूस अलमोदी आटो एलक्ट्रिकल ए टू जेड पार्ट्स अच्छे उड़ा अस्सलाम वालेकुम मोहम्मद फिल्टर इधना मैं सत्यागा चेंजेस सेमा बंडी बीटिंग मारपोदी चेंज मट पिकअप चेंज ओके मन का ट्रई चुदा मैं वेहिकल पैन सारी षो रूम रिजल्ट इतनी चेंजना आ बीटिंग एम तग्दी मन गो कामेंट वे ब्रो थैंक यू सर अच्छे सारी कल बाय सो पक्ने मैं फ्रेंड षापे कदम मन सो अच्छी कुछ मुंदे मैं फ्रेंड मेकानिक षापे उ स्मार्ट बाइकर्स पैन सारे अच्छे चूप्चा कदा सो मंदे अन्ट इध मैं राज्य बाय चूसार अंत जोश मंदे अन्ट इकड चेपीदा बेस्ट अब्बासी मैं फ्रेंड्स काड़ा लेते बैठ एक्ना चेपीट बेस्ट कंपनी चूप्चे बदल सो इन फिल्टर मार्चाले टैंक मोतम उड़ती है इपू मत फिल्टर अच्छे मार्चे
సో V3 అయితే చూస్తున్నారు కదా, సేమ్ V3 అన్నమాట. మొత్తం అయితే ఎరిగిపోయి ఉన్నాయి. అసలు బండి లాగే లేదు. ఈ బండిని అసలు ఎట్లా చేస్తున్నారు, ఏ ప్లగ్ ఏ వైర్ ఎక్కడ ఉంటుందో, ఏ సెన్సర్ ఎక్కడ ఉంటుందో, ఈ వెహికల్ ని నా బండి లాగా అయితే చేసి చూపించేస్తారు. ఇట్లయితే ఉంది కదా, సేమ్ అట్లయితే వచ్చేస్తుంది. ఐ బ్రో, నువ్వు చేస్తా ఉండు, నేను మైక్ ఉంది ఒకటి, అది తీసుకొని వచ్చేస్తాను. నేను మీ కాడ వెళ్దాం పాయసం. నువ్వు నేను చాలా రోజుల తర్వాత అయితే 390 వెహికల్ అయితే డ్రైవ్ అయితే చేస్తున్నాను. మీకు తెలుసా ఈ వెహికల్ ఎవరిదో అని? ఇంతకుముందు నేను ఇదే వెహికల్తో అయితే వీడియో కూడా చేశాను. ఈ వెహికల్ వచ్చేసి మన నోడు సమీర్ది అనమాట. యశ్వంత్ పట్టుకో. 390 అంటే మామూలుగా ఉండకూడదు. ట్రాఫిక్ ఎక్కువ యశ్వంత్, ఇక్కడ అసలు డ్రైవ్ చేయలేము ఈ వెహికల్ని. బ్రేకులు ఉంటాయి యశ్వంత్, దుమ్ము రేపతే అట్టే దీని బ్రేకులు భలే నచ్చుతాయి నాకు మట్టుకు. మాకు తెలిసిన ఫ్రెండ్ షాప్ అయితే ఉంది, ఆ షాప్ కాడికి వెళ్ళిన తర్వాత మైక్ అయితే తీసేసుకొని ఈ వెహికల్ అయితే మీకు అయితే చూపిస్తాను. మీకు రెండు వీడియోల తర్వాత అయితే ఈ వెహికల్ అయితే చూపిస్తాను, ఇప్పుడు కానీ చూపిస్తాను. ఫుల్ సస్పెన్స్ అనమాట. హెవీ స్టిక్కరింగ్ అయితే చేపిస్తున్నాడు మనోడు. నెల్లూరులోనే లేదు ఆ స్టిక్కరింగ్. ఎందుకు బ్రో అంత హెవీ స్టిక్కరింగ్ అని చెప్పి అయితే మీరు అనుకోవచ్చు. అంతకు మించి నేనైతే ఫోటో అయితే చూశాను, యాస్టీజ్ అయితే మనోడు అట్లనే అయితే చేపిస్తున్నాడు, హెవీగా అయితే ఉంది. ఇప్పుడు నేను మాట్లాడే మైక్ ఏంటంటే, చాలా మంది బ్రో వాయిస్ అయితే క్లారిటీగా అయితే లేదని చెప్తున్నారు. సో ఈ షాపే అబ్బా, ఇక్కడ ఏంటంటే అవును కదా, హౌస్ ఓపెనింగ్ పిలిచిల్ల మనల్ని మర్చిపోయాం మనం. ఇప్పుడే వచ్చేసి షాప్ వాళ్ళది హౌస్ ఓపెనింగ్ అనమాట. నేను ఆ మాటే మర్చిపోయాను. అసలు ఇక్కడ లస్సీ సెంటర్లో అయితే మైక్స్ అయితే ఇక్కడైతే అమ్మేది ఫస్ట్ షాప్ అనమాట. ఇంకా వేరే దగ్గర అయితే ఉంటాయి కానీ క్వాలిటీ తక్కువ అయితే ఉంటాయి, ప్రైస్ కూడా ఎక్కువ ఉంటుంది. ఇక్కడ ఈరోజు వచ్చేసి ఇల్లు ఓపెనింగ్ అనమాట, మనల్ని కూడా పిలిచే రోజు. నేనైతే అసలు మర్చిపోయాను ఆ విషయమే. షాప్ కాడికి వచ్చేదాకా అయితే తెలియదు నాకు అసలు యశ్వంత్ చెప్పేదాకా. ప్రజెంట్ అయితే నా కాడ ఉన్న మైక్తో అయితే వ్లాగ్ అయితే చేస్తున్నాను. ఇప్పుడు నేను మాట్లాడే మాటలైతే మీకు ఎట్లా అనిపించిందో నాకు కామెంట్ అయితే చేయండి. వెహికల్ అయితే ఇప్పుడైతే చూపిస్తాను చూడండి. మీకు బైక్ అయితే ఇట్లయితే ఉంది ప్రజెంట్. 2 వీడియోస్ తర్వాత అయితే చూడండి, మీరే చెప్తారు బ్రో మీరు చూపించింది వెహికల్ అని చెప్పి మీరైతే షాక్ అయితే అయిపోతారు. ఇటు సైడ్ కానీ చూపిస్తున్నా చూడండి, స్టిక్కర్ని చేపించిన తర్వాత ఈ కలర్ అయితే ఎక్కడ కనిపిది మీకు. దీని బీటింగ్ అయితే మీకు అయితే వినిపిస్తా చూడండి. నా R5 వెహికల్ తోలి తోలి 390 తోలుతా ఉంటే ఎట్లా ఉంది తెలుసు నా ఫీలు. సూపర్ పవర్ మాస్టర్ ఇది నిజంగానే, నిజమేది అసలు, నిజమే ఇది సూపర్ పవర్ మాస్టర్ ఇది. ఇప్పుడు మన వెహికల్ ఆల్మోస్ట్ అయితే రెడీ అయితే అయిపోయి ఉంటుంది. మీకు అయితే బీటింగ్ అయితే వినిపిస్తారు చూడండి. ఆ వెహికల్ అయితే చేపించినప్పుడు ఈ బీటింగ్ అయితే వినరు కదా, ఆ బీటింగ్ ఈ బీటింగ్ చూడండి చాలా అయితే డిఫరెంట్ అయితే వచ్చేస్తుంది. చాలా మంది ఏమనుకుంటారంటే, బ్రో మీరు అడ్జస్ట్ మార్చారా అని చెప్పి ఒక క్వశ్చన్ మార్క్ అయితే వచ్చేస్తుంది. నేనైతే అడ్జస్ట్ అయితే ఏం చేయలేదు. ఆ సౌండ్ అయితే మనం ఫిల్టర్ చేంజ్ చేస్తే అట్లయితే వచ్చేస్తుంది. ఓ జరుకో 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 జరుకోనా జరుకో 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 జరుకోనో అక్క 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 చూసి చూసి 390 అది కీస్ అయితే ఆఫ్ చేయకూడదు ఇప్పుడే కదా, ట్రాఫిక్లో నుంచి అయితే వచ్చింది. మన వెహికల్ అయితే ఇంకా అయితే ఆవలేదు. హాయ్ హాయ్ బ్రో, అయిపోయిందా మొత్తం? మొత్తం అయితే బిగించేశారు సౌండ్ కానీ. ఏయ్ బీటింగ్ కూడా మారిపోయింది అసలు. ఇప్పుడైతే మీకు బీటింగ్ అయితే వినిపిస్తా చూడండి ఎట్లుందో చెప్పండి. మీరే స్టార్ట్ చేస్తున్నాను. బా చెవులు పోతున్నాయి అబ్బా. ఇప్పుడైతే మీకు రన్నింగ్లో కానీ చూపిస్తా చూడండి, హెవీగా ఉంది. జరుక్కోనా రోడ్డు మధ్యలో వెళ్తా ఉన్నావా? ఏయ్ అడ్జస్ట్ కూడా మార్చబడలేదు అనుకుంటున్నా, అట్లయితే ఉంది ఇది. గాయస్ ఎట్లా అనిపించింది చెప్పండి బీటింగ్. ఇయర్ ఫోన్స్ అయితే కన్ఫామ్గా యూజ్ చేయండి. బీటింగ్ ఎట్లా అనిపించింది చెప్పండి మీరు. ఇయర్ ఫోన్స్ అయితే యూజ్ చేయండి. మన టాస్క్ వచ్చేసి ఇక్కడ కట్ అవ్వాలి ఇప్పుడు. ఓ ఓ ఓ బండి బీటింగ్ ఎట్లుందో కింద అయితే కామెంట్ చేయండి. ఎయిర్ ఫిల్టర్ మార్చితే సౌండ్ ఇట్లా అయితే ఉంటుంది. సో మనం ఫైనల్గా అయితే ఇక్కడైతే వచ్చేసాం. యశ్వంత్ హెవీగా ఉంది బాయ్ అవి బాయ్.
సూపర్ బీటింగ్